안녕하세요. 오늘 할 게임은 브롤스타즈입니다. 네, 오늘 시던 맵 중심 붕괴 맵이 나왔습니다. 중심 붕괴 맵 보면 로봇 모드인데 이제서 무슨 컬러가 좋을까 하다가 템을 골랐습니다. 어제 트로피에 엄청 떨어졌거든요. 3대3 하트에다가 하트는 무려 10연패나 해서 무려 600에서 무려 521까지 깎인 거. 그래서 5분 안에 복귀해야 되거든요. 일단은 야 어딨니? 슬로스타워는 팀이 해야 돼. 이거 팀이 안 하면 못 산다. 일단은, 왔다. 이게 좋거든요. 이게, 콜트랑 페미, 로봇기 참 좋은데, 이거 먹겠네요, 이거. 안 오네. 왠지 무서워. 비비가 6개 넘어오니까. 제시를 일단 죽이자. 이게 티밍 안 하면 큰일 납니다, 여러분. 티밍 안 하면 또 다구리 맞아서 죽는데 왜 꼭 로보가 이쪽으로 나오냐고. 제가 이거 일부러 거의 안 붙은 건데 왜 아니구나. 일단은 지금 망했다. 그렇지. 망했다. 일단은 이거 좀 비비님이 가져가봐. 많이 먹어도 되니까. 그렇지. 됐어. 봐봐, 팀이 이게 위력이다. 나도 때려주고 이렇게 살짝 때려줘야 돼. 우리 이제 나눠 먹고 생각이 없니? 망했다. 하는 것도 맞아버렸습니다. 그리고 비비가 1등을 하게 되었네요. 플러스는 일단 복귀해야 되기 때문에 다시 플레이 버튼 누르도록 하겠습니다. 일단은 티밍을 실리랑은 티밍하면 안 된다. 실리 붙으면 100% 배신한다. 실리는 언제 뒤치기를 할지 모르니까 일단 내려가고, 네온 같은 애랑 티밍을 하면 네온이 티밍을 망했다. 로봇 쫓아온다. 일단은 네온한테 계속 쫓기도록 했는데 왜 또 실리가 나오냐. 이거 팀이 실리랑은 팀이 안 온다. 팀이 그렇지. 이거 계속하네. 그렇지. 이렇게 되면 돼. 우리는 실리랑은 팀이 안 한다 버튼으로 하면 되는데 왜 로보 갑자기 나를 쫓아오네. 죽었냐? 로보한테 쫓기려네. 죽었나봐. 이렇게 같이 잡아주면 나눠 먹으면 되거든요. 나눠 먹으면 이득이기 때문에 이거 쉽게 잡히지가 않네. 하지만 이렇게 계속 하다 보면 돼. 팀이
같이 이거 나눠 먹어야 돼. 나눠 먹어야 돼. 먹어. 야, 먹어. 아, 야, 레오나, 너가 먹어야 된다. 십자야. 십자냐? 아, 샌디가 있어서 그쪽은 중계 체크 해야 되는데 지금 카톡 계속 오는데 모자이크 처리해 주시면 감사하겠습니다. 응? 팸은 일단 골랐고 일단은 힘도 딱 먹어주고 어린가든 폭포에서 비가 좋고 그런 팬과 아니면 로봇 때리기 좋은 콜트 같은 애를 고르면 되겠죠. 근데 저는 콜트를 엄청 잘 못 쓰기 때문에 팬을 가지고 왔습니다. 제가 그래도 팬 국내 랭킹을 든 적이 있는데 그때 팸의 트로피 금 낙하로 국내 랭킹에서 떨어졌어요. 지금은 국내 랭킹이 안 들어있을 건데 아마도 국내 랭킹에 들어있을지는 모른다. 엄청 아프죠 데딜? 데딜 엄청 아프죠? 데딜 엄청 아프죠? 그렇지? 동시에도 죽었다. 동시에도 죽어요. 엄청 아파. 일단 일단 근데 이 셸리가 공수면 끝나거든요? 셸리가 공수면 끝납니다. 야, 이 셸리가 공수면 끝나는데? 그 셸리야 다른 데로 가라. 6개짜리는 피해서 가자. 야, 왜 좀 로브 같은 톤이 이쪽에서. 왜 셸리 6개짜리가 와. 망했다, 이거. 망했다. 로봇 때문에 내가 진짜. 그럼 이쪽에서 한번 나가기 버튼 눌러볼게요. 다는 복귀 안 됐지만, 거의 다 복귀 됐어요. 그럼 오늘 영상은 여기까지이며, 조금이나마 재밌었다면 구독과 좋아요 많이 알림 설정까지 많이 부탁드립니다. 그럼 안녕. 다음 영상에서 만나요.